蓋特納公佈嘅金融業拯救方案，最受市場關注嘅係成立公司合營資本向銀行注資，購入銀行資產負債表內嘅不良資產，初期規模5000億美元，有需要可以擴大至1萬億美元。蓋特納話會利用私人資本同資產經理評估銀行不良資產價值，計劃會配合聯儲局同聯邦存款保險公司運作，但蓋特納未有透露更多細節，例如不良資產嘅估值方法。方案亦包括財政部向聯儲局現有嘅有期資產抵押證券貸款計劃再注入1000億美元，透過槓桿效應令消費者及中小企貸款市場釋放1萬億美元資金，又會動用500億美元向自住物業嘅業主提供供款減免，令佢哋嘅物業避免因為斷供而被銀行沒收。具體計劃將會喺未來幾個星期公佈。蓋特納話：目前金融市場運作未能夠帶嚟經濟復甦，反而經濟衰退增加銀行壓力，需要有全面同富有力度嘅政策扭轉局面。有關方案原定喺美國時間星期一公佈，但押後1日之後仍然未有具體細節。市場對方案普遍感到不滿，擔心能唔能夠達到效果。紐約股市3大主要指數急跌超過4%，道瓊斯指數收市報7888點，跌381點，係舊年12月1號之後最大單日百分比跌幅。30隻道指成分股全面下跌，當中金融股係跌市重災區。美國銀行跌近2成，花旗集團跌1成半。美國參議院通過8000多億美元刺激經濟措施，對美股幫助唔大。